హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి నేను మీషోలో ఆర్డర్ ప్లేస్ చేసినటువంటి కుకింగ్ స్పూన్స్, వీటిని ప్యాడిల్స్ అని కూడా అంటారు. ఇవి వచ్చేసి మొత్తం 6 ఉన్నాయి. వీటి కాస్ట్ వచ్చి 240 రూపీస్ ఉంది, కానీ మనకు ఆఫర్లో 180 రూపీస్కి వస్తుంది. ఇవి మనం నూడిల్స్ కుక్ చేసుకునేటప్పుడు కానీ లేదంటే రైస్ కుక్ చేసుకునేటప్పుడు, అదేవిధంగా కుకింగ్ పర్పస్ కంటే కూడా మనకి సర్వింగ్ పర్పస్లో కూడా బాగా యూజ్ అవుతాయి. మన ఇంటికి ఎవరైనా గెస్ట్లు వచ్చినప్పుడు కానీ అలాంటి టైంలో మనం ఈ కుకింగ్ స్పూన్స్తో సర్వ్ చేసుకున్నట్లయితే చూడడానికి కూడా చాలా బాగుంటుంది. ఫ్రెండ్స్, ఇవి వచ్చేసి క్వాలిటీ అయితే మాత్రం చాలా బాగున్నాయి. ఈ ప్రోడక్ట్ మనకి మీషోలో అవైలబిలిటీలో ఉంది. మీకు ఎవరికైనా కనుక ఈ ప్రోడక్ట్ సంబంధించినటువంటి కోడ్ కావాలంటే నేను డిస్క్రిప్షన్ బాక్స్లో ఇస్తున్నాను. మీకు ఎవరికైనా కావాలంటే దాన్ని కోడ్ ఒకసారి చెక్ చేసుకోండి. ఈ స్పూన్స్ అయితే మాత్రం క్వాలిటీ చాలా బాగున్నాయి ఫ్రెండ్స్, నాకైతే చాలా బాగా నచ్చాయి. నా వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. నా వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఎవరైనా నా ఛానల్ని ఇప్పటివరకు సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్.